พี่น้อง บักหล่ากังฟูข้อยเข้าโรงพยาบาลผ่าตัดมื้อคืนนี้ โอ้ย มาตาลิโตนแท้เนาะ กอนแก้วแขวหมูดาน คำหมูดอน โอ้ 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 คำแพงอีพ่อ น้องกังฟู แห่งหมอลำเสียงวิหค พี่น้องเอ๋ย แล้วก็มาโพสต์ว่า โพสต์ตอนเข้าโรงพยาบาลใหม่ๆ ดี ผมชอบหมอลำ แต่ผมไม่ชอบคุณหมอครับ ผมปวดท้อง รอเอ็กซเรย์คอมพิวเตอร์ ว่าซั่นว่า ตอนแรกยังสู้ๆ อยู่เด้ พี่น้องเอ๋ย หลังจากนั้นเพิ่นก็พาไปเอ็กซเรย์ ผลเอ็กซเรย์ก็ออกมา แล้วก็มาประกาศเป็นระยะระยะ แล้วบอกว่า คุณหมอบอกว่าผมเป็นไส้ติ่งอักเสบ เข้าห้องผ่าตัดคืนนี้ครับ ว่าซั่นว่า ยังสู้ๆ อยู่ สู้ๆ อยู่ โอ้ย สุดยอด บักหล่ากังฟู ตาฮัก ตาฮัก แล้วข้อยว่าลาวเป็นผู้ตาฮักนะ เป็นเด็กน้อยใสๆ ซื่อๆ ขี้ดื้อแด่จักหน่อย แต่ก็ตาฮัก พี่น้องเอ๋ย น้องกังฟู แห่งเสียงวิหค หลานลุงใหญ่ หลานย่านุ หลานพ่อ ลูกชายพ่อนก พี่น้องเอ๋ย สุดยอดก็ แล้วคุณหมอก็พากันเข็นเข้าห้องผ่าตัด พี่น้อง ผ่ามื้อคืนนี้ หลังจากผ่า ตอนแรกลาวก็ว่าบ่กลัว บ่กลัว แต่ก็แอบกลัวอยู่ พะนะว่านั่นน่ะ จะบอกว่าไม่กลัวก็กลัวอยู่นะ ว่าซั่นว่า โอ้ย ตาลิโตนแท้เนาะ คำแพงอีพ่อก็ คำแพงอีพ่อ บัดนี้นี่ก็ผ่าตัดเสร็จเรียบร้อย ปลอดภัยดีแล้วล่ะ แล้วก็มาโพสต์ว่า ออกจากห้องผ่าตัดแล้วครับ ยังนอนซมอยู่ โอ้ย สิวินยาสลบก็บ่จัก สิปวดแผลก็บ่จัก นอนซะลูก นอนซะ มื้ออื่นเช้าจั่งมาเว้าสู่ฟังเด้อ คำแพงอีพ่อ ไปผ่าตัดไส้ติ่ง ผ่าตัดเรียบร้อยแล้ว บ่เป็นหยังหลายดอก คุณหมอรักษา เทวดาคุ้มครอง เจ็บหนักก็ให้ทุเลา เจ็บเบาก็ให้หายให้ส่วงเด้อ บัดนี้เนี่ย ปัดออกไปจากลูกจากหลานซะเด้อ แนวบ่ดีน่ะ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างห่างคิง ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไปซะเด้อ โตฝังในฮูคอ โตมันงอในฮูลิ้น โตหลอยกินชิ้นอ่อน ปัดไปซะเด้อ แนวบ่ดีบ่ดี ปัดไปซะลูกเอ๋ย ไป ให้ไปออกจากเนี่ยลูกเนี่ยหลาน ไปอยู่ป่าไม้เหลียง ไปอยู่เวียงไม้อ่อน ไปครองกินอยู่หญ้า ไปครองถ่าอยู่ดินพุ้น 10 ปีจั่งมาถามกินข้าว 9 ปีจั่งมาถามนอนนำ ให้ปัดไป ไปออกไปไกลๆ อย่ามาอยู่มอลูกมอหลาน แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่งเอ้อหอย อย่างหยดย้อยน้ำก้น อย่าให้มี แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเหือะอย่าสู่มาเปลี่ยน บัดนี้เนี่ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อลูกเอ๋ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนาพุ้นเด้อ สาธุ ให้ส่วงให้เซาซะ บักหล่าคำแพงอีพ่อ น้องกังฟูแห่งเสียงวิหค เข้าโรงพยาบาลผ่าตัดไส้ติ่งเรียบร้อย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ